สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนนะครับ มื้อนี้มาพ้อกันเลยครับ ช่องฮ่องปงแชนแนลครับ เอา มื้อนี้มาบรรยากาศอยู่ในบ้านนั่นแหละเนาะ ได้หูหมูเสวยมาพี่น้อง กับส้มตำใส่บักกอกนะครับเด้อ พุ้นนะ หูหมูเสวยพี่น้อง โอ้ย มื้อก่อนกินแซ่บด้วยแม่เนาะ ยามเลย สั่งมากินนี่พี่น้อง มา มาแซ่บๆ เหมือนกันเด้อ มีอิหยังนี่แม่ แหนม โอ้ แหนม แหนมพี่น้อง แหนมหมูนะครับเด้อ แหนมหมู ยายหลอดมันตัดไว้ แล้วมีขนมจีนพร้อม โอ้ ผักมาหลายหนึ่งนี่ เอา มีข้าวเหนียวบ่แม่ นี่ มี มี เอา กินเลยครับผม มา มา กินเลย พี่น้อง กินนำกัน ได้ พี่น้อง จัดการก่อนเลย ขนมจีนกับพร้อมเด้ ขนมจีนกับแต่อันเนี้ย นะ พี่น้อง น้ำปลาร้าสดนัวๆ เลยปะนะ อุ้ย เฮีย เฮียเนี่ย มา มา พี่น้อง กินนำกัน คัก ๆ เป็นยังไง ฝีมือเจ้าของ รสชาติคือใบอ่อนเด้อพี่น้องเด้อ แซ่บของแท้เลยพี่น้อง มาเด้อ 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 หมูเสวย ยุบกับตำบักหุ่งพี่น้อง โอ้ เอาหาเลย แซ่บด้วยเนาะ ว่ามันสุดยอดคือใบอ่อนละ แซ่บ คักขนาดเด้อ เนาะ หูหมูเสวยหรือว่าหูหมูแก้ว งวดก่อนเอามากินพี่น้อง เอามาลอง มื้อนั้นใส่น้ำจิ้มด้วยแม่เนาะ อันนี้ใส่กับส้มตำพี่น้อง นี่หลังฮะ ยุบใส่กับตำบักหุ่งเนาะ ยกเขานี่เด้อ เพื่อนเลย บ่ค่อยเว้า ลูกเก่าพี่น้อง นี่เนาะ นี่ แหนม ยายหลอดอยากแหนมมาซั่น แหนมหมู เอาลองกินมึง ยำได้ปะแม่ ยำดีๆ พุ้นเหรอ มันอ่อนอยู่ มันต้องยุบกับตำบักหุ่งนะ ก็ไปยุบไปแล้ว ผมยุบที่ร้าน ขนมจีนพร้อมไหมพี่น้อง จุบใส่นำกันเลย เผ็ดเลย เผ็ดได้จังหวะบ่ปาก ใช่ที่ร้าน ยุบได้ด้วยเหรอ มันออกนุ่มๆ ไม่ใช่ มันหวาน ยำง่ายอยู่ เพิ่นตุ๋นมาเรียบร้อยแล้ว บ่ต้องมาย่าง บ่ต้องมาต้มอิหยังเลย เอาไปแช่ตู้เย็นมันแข็งเลยครับ เอาออกมา มาหั่น กินได้เลยพี่น้อง แซ่บพวกมันหวาน หอม ดี คือพะโล้เนาะ ของฝากจากทางโคราชเด้อพี่น้องเด้อ หูหมูตุ๋นเนี่ย หรือว่าหูหมูเสวย กินตำบักหุ่งสุดยอดเลยเนาะ แซ่บว่ะ แซ่บหลายจนบ่เว้าเลย หิวข้าว เสียงนกก่อนเด้อ กินอยู่ในบ้าน กินอยู่ในบ้านพี่น้อง แดดหลาย ออกไปบ่ได้ หูหมูเสวย จุ๊บกับตำบักหุ่งพี่น้อง แซ่บกินมันวายดีป่ะ ยังยุบ แก้เผ็ด แกงกินแก้เผ็ดบ่ครับ บ่หลายแม่ บ่หลาย เบิดละ คือบ่ โอ้ อิ่ม นี่ไง อิ่มไป เอาไว้แล้วกินเครื่องเนาะ นี่แม่ หลายอย่าง บ่ได้เว้า นี่ได้กินหลาย นี่อิ่มไป จะกินยามนี่ก็อิ่มละ หลายอย่าง กินน้ำก่อนพี่น้อง อิ่มละ นี่ขนาดบ่แข็งเด้อ พริกติดขึ้นจอบ โอ้ คักขนาดพี่น้อง แซ่บก็แซ่บ หมูเสวย โอ้ย ยุบใส่ตำบักหุ่งพี่น้อง สุดยอดเลย โอ้ย แซ่บได้กินง่าย อ่อนก็อ่อน กินน้ำแล้วยังสิโง่มากินอยู่เซ้าดอก เนี่ย กินเหมือนกันนะ หิวข้าวเว้ย หรือว่าจะยังหน่อยเหรอ กินเบิดอ่ะ ไม่ มันอิ่มเนาะ ใหญ่นะ ท้องเตียก แตกสีของท้องเหลือบ่ได้เด้ บ่แม่นพลาดเนาะ ลุก โลด พี่ใหญ่ บาด เอาหยังมาเลี้ยงกับบ่ยังเสร็จพี่น้องเอ้ย กินเก่งขนาดเลย ฮะ ฝากพี่น้องนะ ค่าแคบ ขอโทษขออภัยพี่น้อง อ่ะ คลิปนี้เอาส่ำนี้ล่ะเนาะพี่น้องเนาะ แซ่บคัก ขอฝากแหน่พี่น้อง จะได้กระได อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์เด้อพี่น้องเด้อ จะหนีต่อไปกะ พี่น้องกะให้ความดูแลมาตลอด ก็ขอให้พี่น้องอยู่ดีมีแฮง ปลอดภัยทุกสิ่งทุกประการ ให้โชคลาภร่ำรวย อ่ะ เท่านี้เนาะพี่น้องเนาะ เอาครับ ก็ขอบคุณพี่น้องทุกๆคนที่ติดตามรับชมช่องฮองปงแชนแนลนะครับเนาะ ก็ได้หูหมูเสวย ยุบกับตำบักหุ่งพี่น้อง แซ่บของแท้นะครับเด้อ เป็นเมนูบ้านๆเนาะ กินง่ายๆครับ ก็เคยกินเทื่อนึงเลยพี่น้อง เอามากินอีก โอ้ แต่ว่าตอนนั้นกินใส่น้ำจิ้ม อันนี้ แม่น ยุบตำบักหุ่ง เข้ากันดีพี่น้อง แม่นๆ แซ่บ ของฝากจากพระทองคำเพิ่นนะครับ เอาค่ะ คลิปนี้เอาส่ำนี้ก่อนพี่น้อง เดี๋ยวพ้อกันคลิปหน้า สวัสดีครับ ค่ะ สวัสดีค่ะ